준비됐어! 준비 됐어! 준비 됐어! 비파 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 쿠팡 Are you sorry? I'm so mad I'm a mess You made me crazy 물어보면 나는 미쳐 미쳐 너는 나의 baby 옆으로도 밀착 밀착 You wanna be crazy You wanna be crazy You wanna be crazy You wanna be crazy 침대가 내버렸어 오목마이 자꾸 떨려요 그대만 쳐다보고 있어 계속 내 길어로는 천천히 한 번 봤자 내가 웃어보고 오래서 보고 싶어요 심장이 달려 별난한 말로 난 그대에게 빠졌어 I'm so crazy crazy mad man 해목시 빠져든하니까 I said something crazy 어쩔거야 너 어쩜 미쳐면서 I'm so mad You're crazy I'm so crazy 그대가 널 원한다면 널 원한다면 그냥 살아가면 나를 내려가줘요 I'm so mad 더 크게 돌려봐 Hey 누가 더 짓진 있어 너의 눈 잃어요 간절히 주제 안되는데 싫어하는 널 어쩌마 난 신청해 You 하 심장이 떨려 나한테 주면 줘요 맥 맥 내 찬대가 그대에게 빠졌어 I'm so crazy crazy mad mad 힘없이 빠져든하니까 I'm so crazy crazy 어쩔거야 No more to me too I'm so mad and crazy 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 그가 날 원한다면 날 원한다면 그가 다 갈라 저를 내려가줘요 I'm so mad 예 예 예 예 예 예 예 예 숨을 참고 잊지 말고 나를 찾아봐 그대가 있어 내가 있어 천국을 향해 놓아 슬픈 안고서 그대 평생 있어 준다면 소원이 없을걸요 우리 함께 매 돌려 맞아 내가 그대에게 빠졌어 I'm so crazy crazy mad mad 힘없이 빠져든 난 있어 도대체 I'm so crazy 어쩔거야 너보다 좀 미쳐 I'm so crazy I'm so crazy I'm so crazy I'm so crazy 그대가 날 원한다면 날 원한다면 클릭하다가 칼라 날 원한다면 날 원한다면 날 원한다면 날 원한다면 마지막이에요 끝까지 끝까지 돌려요 오늘 여러분 뜨끗게 Mad 하하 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 역시 역시 에너지가 다르네요 역시 바보 역시 바보 역시 바보 역시 바보 역시 바보 역시 처음에서 나오는 바이브 다르죠 우와 대단하시네요 진짜 오늘 바나씨 시민연맹팀 인사 좀 부탁드리겠습니다 네 안녕하세요 여러분의 여름을 책임질 시원한 바나입니다 반갑습니다 지금 여러분들은 MBTA의 극 E와 극 I의 만남을 보고 계십니다 어머 아니 저도 지금 무대에서 굉장히 E거든요 근데 이제 언니 나오시니까 네 작아지네요 오늘 맞아요 제가 오늘 흰색 입고 블랙을 입었어요 그래 그래 다른 사람처럼 오늘 무슨 요정 컨셉이에요? SS가 다시 살아 돌아온 것 같은 느낌이에요 오늘 약간 그때 그 약간 드림 콘서트 느낌? 드림 콘서트 드림 콘서트 드림 콘서트 오늘 약간 그 베이비돌 의상까지 저희 그때 드림 콘서트를 불렀었거든요 드림 콘서트를 불렀었거든요 드림 콘서트 맞아요 저 약간 이런 컨셉을 불렀어서 네 오늘은 사실 그런 요정같다 네 요정 같아요 감사합니다 그래서 저는 우리 바다씨야말로 지금 저희가 K-Culture 방람회를 하고 있는데 이런 말이 나오기도 전에부터 한류열평을 일으킨 게 바로 SS 바다씨 알겠습니까? 네 그때 당시 진짜 길 닦아뒀기 때문에 지금의 후배들이 또 열심히 해외직출을 할 수 있는 게 아닌가 싶어요 아 근데 저희 후배들이 너무 잘하고 있어서 저도 다 너무 감사한 거예요 그 시간들 다 모아 모아서 지금 이렇게 빛나 주시니까 너무 감사하고 앞으로 K-Culture, K-POP 정말 다 너무너무 미래가 밝습니다 네 근데 그 당시에 해외활동할 때는 상황이 좀 어땠어요? 그래그래그래 너무 궁금해요 복먹지 않았을 것 같은데 어 근데 글쎄요 저희가 예쁘고 노래도 잘해서 괜찮습니다 역시 반대 네 능력으로 요즘 눈여겨보고 있는 후배 걸그룹들이 혹시 있습니까? 어 저는 지금 활동하고 있는 모든 후배들을 다 너무 존경해요 아 진짜 이거 뭐 정말 모든 한 팀 한 팀이 다 배울 점이 있고 그래요? 근데 아무래도 제가 여자 걸그룹이잖아요 그 그룹에 또 그랜마라고 어떤 분들이 저한테 불편한 네 진심 얘기하시는데 무슨 그랜마야? 깜짝 놀랐어요 그건 아니죠 네 그렇지만 받아들일 수 있어요 그 뭐든지 뭘로 불러도 제가 그 안에 속해있다면 그걸로 너무 행복하고요 와 네 저는 요즘에 뭐 신곡 나온 뭐 뉴진스에스파 다 너무너무 좋아하고 아이브도 나올 때마다 좋아했었고 약간 이런 것 같아요 제가 아이돌을 해보니까 정말 정말 힘들면서도 어 참 응원을 해줄 수 밖에 없어요 네 여자 후배들은 우리 다라 네 정말 다 네 정말 다 그래서 후배들은 나오는 그 시기에 지금 활동하고 있는 사람들 순서대로 계속 돌아가면서 좋아하고 있습니다 아 네 다 안 아픈 손가락이 없잖아요 그러니까요 이렇게 선배님이 열심히 활동을 해주니까 네 후배들이 또 든든할 거 아닙니까 네 결혼해서도 이렇게 국민들에게 사랑받을 수 받을 수 있다는 것을 그래서 어 우리 우정들에게 저는 네 알려주고 싶어요 네 네 계속 갈 수 있어요 그럼요 그럼요 박상 주세요 오 우리 다다씨 왜냐면 우리 이게 바로 K컬처에요 소리 질러 역시 선진곡입니다 야 그나저라 얼마나 신곡을 발표하셨어요 핑 네 아 이 노리도 너무 좋아요 아 이 노래는 제가 작사 작곡을 한 곡이라고 직접 네 그 낙곱새 크리스마스 이후에 네 바로 쐈어요 낙곱새 크리스마스 너무 좋았죠 네 그래서 이번 곡도 봄노래 제가 자꾸 시즌곡을 내는 것 같아요 보니까 여러분들 사랑하는 사람이나 네 좋아하는 걸 보면 이렇게 핑 돌잖아요 핑 돌함 네 그래서 제목이 핑이거든요 오오오오 너무 좋은데 너무 좋은데 그렇죠 오늘도 이 노래로 저희를 핑 돌게 해주시길 바라고요 바다씨의 무대에 함께하면서 저는 1부 마치고 2부로 다시 돌아오도록 하겠습니다 바다씨의 무대입니다 핑 감사합니다 평범한 무대였지만 바닷물이 되었어요 감사합니다 여러분 시원한 여름 되시고요 오늘 이 멋진 축제 정말 축하드립니다 다같이 즐겨볼까요? 좋아요! 소리 질려면 시작해볼게요! 내 꿕 널 보면서 점점 세상이 기울어 왜 일어나가 Oh baby 어지러워 맘바대로 말이 나오지 않아 너에게 완전 빠져나 봐 Look in my eyes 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 하루하루 널 마치고 헤이 여러분 그런 사랑 많이 하세요 여러분 모두 감사합니다 사랑해요 널 위해 모든 날 이렇게 나는 너가 되고 너는 내가 죄 숨기지를 못해 입이 말라 매일 I'm all for it kiss me babe It's feeling like a party How you want to watch your eye 너는 벌써 내가 숨어 봐 Dreams come true 내 바다 갔다 소리 질러 I'm all for it I'm all for it I'm all for it Look at my eyes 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 It hurts 세상이 다 Pick a pick a little star 내 마음이 다 Tickle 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 star 온 세상이 다 Pick a pickle little star Little star 한 번 더 울려면 돼요 온 세상이 다 Pick a little star 내 마음이 다 Pick a pickle tickle star 온 세상이 다 Pickle pickle little star Let it start Let it start Hey You Let it start You Let it start 사랑합니다 감사합니다 여러분 이 노래 처음 듣는데 처음 듣는 것 같지 않으시죠? 네 네 제가 천재적인 저의 감성으로 만들어봤어요 괜찮죠? 네 저 실물 처음 보셨어요? 혹시? 네 네 제가 실물 천재라는 얘기를 가끔 듣습니다 충격적인 제 외모 어떠세요? 어떠세요 여러분? 예뻐요? 네 네 오늘 여러분을 위해서 머리부터 발끝까지 연예인 모습으로 준비를 잘 해봤고요 여러분 많이 많이 즐겨주셔서 너무너무 감사하고 행복하고요 다음 곡은 다음 곡은 여러분이 아마 다 아시는 곡일 거예요 네 너무 사랑하는 후배 우리 에스파 후배들이 어 또 리메카의 해줄 곡이라 더 많이 알려졌는데요 오늘 여기 계신 여러분들 그리고 K컬처를 사랑하는 우리 모두의 마음을 담아서 이 노래 불러보겠습니다 우리의 모든 꿈이 다 이루어질 거예요 Dreams Come True 여러분 준비됐어요? 여러분 준비됐어요? 네 정말 좋아요 다 같이 지금 마음대로 박수 해볼까요? 네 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 Don't you how I feel for you 너의 곁에 그려진 꿈결같은 나의 미래로 함께해! 스탠바를 위로! 여러분 여러분 모두 꿈이 이루어질 거예요 그렇게 보면 소리 한번 들여봐! 저 느낌 그대로 자릿했던 느낌 그대로 아아아 사랑과 약속했던 것처럼 같은 생각 갖고 있었지 나의 미래 뻔히 하나 원어 키스! Don't you 나를 지켜줄 거야 아대와 아대는 작은 사랑으로 Only how I feel for you 너 하나만 사랑해 Hey! 워 워 워 워 워 워 워 워 워, yeah 워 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 내 맘을 알겠죠 Dreams come true 나를 지켜줄 거야 아까워하던 작은 사랑도 다 같이 I'll be for you 너의 곁에 너의 곁에 그같이 꿈꿔 같은 나의 미래도 너의 곁에 그같이 너의 곁에 그같이 너의 곁에 그같이 너의 곁에 그같이